아 이게 또 선물을 준비하셨나봐요 여기 참이슬과 제이스티나 콜라보라고 되어있는데 다 제가 지금 모델로 활동하고 있는 이렇게 오 너무 예쁘다 이슬 모양 팬덤트가 이렇게 들어가 있어요 참이슬의 그 시그니처 모양이잖아요 어울리나요? 참이슬 이건 참이슬 글라스가 있는데요 핑크색이에요 제이스티나의 상징색이 또 핑크색 아니겠습니까? 핑크 이슬? 같은 이 자매 이름 핑크 이슬로 하면 좋겠네요 참이슬과 제이스티나의 콜라보를 제가 예쁘게 가져와서 잘 쓰겠습니다 감사합니다